กะเลิงเผ่าเก่าแก่ อุดมแท้บึงโพธิ์ศรี วัฒนธรรมต้อนรับอ่อนน้อมดี สามัคคีเลิศประเสริฐคน ครับ ผมอภิชัย อาจหาญนะครับ ช่วยงานป้องกันและบรรเทาสาธารณภัยนะครับ ขอจูงมืออันสูงเกียรติของพระเดชพระคุณท่าน พบและสัมผัสการแสดงของพี่น้องชนเผ่าชาวกะเลิงตำบลบ้านส้ง นำโดยท่านนิราช พันทอง นายกองค์การบริหารส่วนตำบลบ้านส้ง ในชุดการแสดงฟ้อนรำอีสานบ้านเฮา ขอเสียงปรบมือสักครั้ง จะขอบพระคุณเป็นอย่างสูงครับ สาวนี้มาจากดาวอังคาร เอาเด้อปู่ย่าเด้อ ซอยลูกซอยหลานได้ บอกแล้วว่าค่าครูค่าคาย เอาให้มันครบท่านกำนัน สงสัยบ่ไหว้ปู่เด้อท่านกำนันเด้อครับ วันนี้ต้องไหว้ปู่ ขาหมูสิไปนำ พี่น้องเอ๋ย เพิ่นว่าเมืองอีสานนี่ ดินดำน้ำซุ่ม ป่ากุมบอน คือแค่แก่งหาง ป่านางบอน คือขางฟ้าลั่น จักจั่นฮ้อง คือฟ้าลั่นยาม คนมีศีล ดินมีน้ำ บ่หอนขากเขินบก ฝูงหมูสัก คุณานก บินส่วนสิ้นปลายไม้ ไทยเมืองไกลเมืองใกล้ ไปมาจอดแวะ น้ำใจดีแท้ๆ อีสานเฮานี่สั่นแหล้ว พี่น้องเอ๋ย ขอจบการแสดงของพี่น้องชนเผ่าชาวกะเลิง ตำบลบ้านส้ม ขอเสียงปรบมือสักครั้งครับ ขอบคุณพี่น้องชาวตำบลบ้านส้ม ขอบคุณพี่น้องทุกคนทุกท่านนะครับ เป็นความหนักใจ